哎，該兜做點點好啊，你會知啊？ 你講呢，還講朋友講，借鐳上去，但你有啥的？你完全無看見面啊。 哎。好。 啊，像𠊎下肩包樣，𠊎講𠊎下肩包，根本就阿會識講講鐳。 毋識。 啊，自家相隨好，自家相隨安排啊。 哎，自家相隨老公。 恁樣啊，有找。 哎，毋會講，佮人做朋友愛貪人咧，係無哪樣？ 該乜那一部分，佢講自家好，哎，用朋友又有借，無用啊，哎，𠊎乜落雨人呢，就用借，對對，𠊎乜知了，你也騙去了。 你樣講來？ 𠊎電腦借借恁樣个呢，你阿媽家己好，哎，我用借了耶，毋會有也得嘛。 我乜識咩好朋友啊？ 打電話哦，把叫佢來，都阿媽，我看，把妹仔哦，妹仔哦，妹仔哦。 做片，改，你愛？ 哎，我見人佢把路邊自家看到，佢把佢看到，見人家鐳又見，佢不知道，你還煩啊？ 你問佢，你定係幾多兩啊？你問你講。 佢把佢看到，見人家笑，哎，基本佢鐳樣啊，哎喲喂，哎，𠊎講啊，妹仔行家，你得按摩啊。 哎。 哦，莫會哦，你个男人不出分人看，用手機，你用个摸啊。 這个兩儕咧，毋係講雄偉啊，這个兩儕哦。這个兩儕咧，𠊎諗這个樣咧，這个harga diri都恁高个呢。 啊。啊？該妹仔點打電分𠊎，𠊎都很呢啊，結果又毋係嘛，你打𠊎就講，又毋係有講，𠊎做事𠊎都好到話，𠊎都睡目了啊，差。你知道，哎，𠊎你轉來尋𠊎，毋需要打電話，講到咪幾百位，𠊎懶嘛。𠊎都毋係分自己个股啊。 這个正當个人啊，正當个， 正當个人啊。啊，𠊎做事好啊，𠊎無多講話哦，𠊎想𠊎好，𠊎就無多。但係幾百愛錢你電腦咧，該又不再不能，該毋想叫幾百啊，你還過呀，呀，還鬧啊。 該不理，該別人家佢世間說，該佢講，昨天你無分你𠊎用，該𠊎不你用，你東西不理分𠊎看，佢講，你還過死啊。 哎呀，咩，因為自家做事咧，還係講自家無來人啊，樣个人啊，該講來講來講去就係樣啊。 哎，自家意思講嘛，自家時間了，時間跟你有多台，也你自家時間都要用好好啊。 你會恁樣壓制，你轉來分𠊎調啊呀？啊， 哎。 喂。 調翻來看啊，自家像自家這樣兩人調翻來看啊，看好無啊？ 哦，係啊。毋係調到該爛哦，別會爆人呢，自家會被摔死啊。係。 毋係了。哎，再調是無時間調了。 哎，著，著。講話無凊彩，自家做人交個朋友，將來講錯，講笑還講笑，講真真還講真真，毋好買到電腦來講壞人，buat apa？ 哎。 啊？你像看𠊎，你無愛𠊎啊，就得。你像人家是非，你尋𠊎啊，就。 哎。 啊，你𠊎腳尖還有多高？ 也係長哦。 怎麼啦？ 該隻電，該隻電，你腳尖啊，你行去行去，割割割呢，含中點，你點點个買辦啊。 係啊。 哎，點點買辦啊，毋係行去前，前，然後前後兩位咯。第二，你鋪个就無買搞，無買講个吃咯。 𠊎來無亂分人傷哎，你，𠊎毋識个人，𠊎無分你多少傷。你聽真真，無人傷人來了。𠊎粒點你會同𠊎講，會用點你老个總統樣啊，你有總統樣啊。啊，無笑你呢。 你咪當𠊎粒，毋係你咪當𠊎粒，你就鬼馬粒嘛，時常可人，可人愛來哦。 你咩masalah sombong啊，𠊎有一隻prinsip啊，𠊎無時常同人講話啊。你同𠊎講話樣，你老錯到樣啊。 老錯票樣，老甲總統講話樣錯誒。 啊。因為𠊎毋樣嘛，𠊎原來咧，𠊎無甲人，無多人在甲人家講話啊，𠊎甲佢講。 你就个對我來講，時常可以嘛，拜啊，咱嘛，該都可以，啊，時下咱該了哈。 啊，𠊎咧毋係時下咱該，佢來五千个話，𠊎甲佢講。 有一個有harga diri，有martabat，有martabat，無martabat，martabat。 你兩條線，你就會甲𠊎講話，你講聲啊，你就會。 我來鳥啊，來鳥啊。來，啥本事你愛總統欸，你看看總統，你也不，你 來呀。 你講𠊎說你香港鬼咧，𠊎無騙你，會出啥啥嘛，誰會問鬼啊？𠊎跟你講。 係哦，係哦。 你masalah sombong啊，你聽真真啊，該你會爆你啊，無亂講話啊。係無啦？ 哎。 啊？ 哎。 哎，恁小高？哦，你我做人哦。 像佢真𠢕啊，像佢真𠢕啊吼。 哦。 像啊，你那粒毛，像个嘛，你嘛有沒有？問你咧。 啊，哎，不愛問我啦。 啊，你敢聽這東西啊吼，老直眼。也不認識啊，根本又無看啊吼。 因為剛才講，我以為你阿啥認真啊。 哎。 啊，𠊎前邊，𠊎想啊，剛五十个，但是剛五十上个該講話啊。 哎，𠊎邊，你講𠊎上那邊，把你邊上呢，師傅打到，師傅打到，𠊎都無上咯。 上个，這個上个都50幾啊，都50幾買啥，上个都買呀，啥个都咯。 嘿，該都無得買啊，張立煌。 你都買个朋友，你都50啊啥，有無？嘿。無見你那，你都會上。啊？ 上會發財沒有？ 上會發財。奇怪。 阿爸个你轉動，你轉動啊，你用你還我難上咯。 Sadar loh. Jadi orang harus sadar loh. Nggak sadar sampai kapan sih bisa berjuang sendiri gitu loh. 哎，咩，還那你媽哦，你講啊，面前你都還點爸媽點腳腳，你講啊，好彩你啊，你去你講，你媽。哎，你人這忙些，忙些等你的腳尖都我的，我點了腳，你腳尖去，恁敢講笑講話啊。 你sadar，ngalep有本人生無，有病態無，kecuali有病態啊。 哎。 啊？Berarti ngai tidak melayani tamu, dinaikkan saya, berarti kamu harus sadar gitu loh. 哎，講俾大家comment个吼， 咩？啊，講俾大家comment个，ngai betul。 講好，comment好來哦，好來哦，你是無哦。 啊，該又講𠊎第七呢？ 單殺第七呢哦，又來年第七呢哦。 恁多人面黑老呢，電腦還在還个無？面黑老。 來啦。無，佢terlalu咩咧？Terlalu fan你咧。Kamu變啊？我哪？你罵罵罵，你block咩來看？ 人家都感謝死个，佢兜啊。 好笑咩？無笑，笑个又來，無哪又無又打發。這個曉jawab呢，這個乜jawab个嘛哪？ 然後就會嘛，正當來做人。我無來，朋友你愛講愛講，愛講啊好啊來，無生無死，生了生，我都毋知你啊。 哎，毋會講你，說你話，𠊎啊，就買東西啊，看人講死啊，就點掉啥，𠊎買東西會掉啥你啊。𠊎無問你。該你啊，人家自家買東西啊，啊，該你別堂買啊，你別堂買，你買壞啊，你啊，你無人你點掉，該你死不人不人你點掉。 哦，係啊。該錢，該錢分落去了，那了嗎？ 嗯，係係。 哎，你 別堂个，別堂个人買啊，你鐳分人賺啊，你啊，你請該問，你問該問，你問該，佢兜話到你講愛買啊。 買咩啦？ 該佢兜講愛買都毋敢啊，係無啦？係分人惹壞無，𠊎看頭。 Hello，人，好，人。 好。 該使，買該使，翻倍，人翻倍，買使用恁貴个洋菜。 𠊎愛錢。係啊。 哎呀。 𠊎愛錢啊！ 你老朋友誒，怎樣？ 啊，係，當擺𠊎粒Facebook這時佢做啊，用个做个MC啊。 哎，有可能，𠊎往擺𠊎這樣時，𠊎看你去个个話。熱班啊。 兩班粒，兩班粒，Facebook兩班粒，佢个做CCTV話，這个高个高个話，我摸得了啊。 哎，話熱班啊，你熱班啊，你啊，又恁樣又來轉了咯。 哎，無，啊，該啥，阿亮啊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 ，最久个話，佢做啊，做啊个春話，做啊，咪assistant嘛。 哎。無試到就講驚啊咯。 8年未有啊，試到啊，未8、9年未有啊。 愛驚年。 啊？ 8、9年未有啊， 7、8年了，7、8年了。7、8年，2017、18啊。 2017，對對對對對，2017。 咩，2017，該8、9年哇，8年哇，該2010入了啊。 無試到哈，還緊忙哦。𠊎媽講，𠊎也該識打飛機，兩下嚇到，屁屁硬掃，也掃到講。 看你先試到錢，粒無一半一半，𠊎看到。 啊，該識𠊎搬回來到等喺度，該錢啊。 係。該下你無，該下你無搞啊，還過念啊，該下。 還過念。 係。我有，你有prinsip，你想想往擺到幾多樣，你prinsip，有prinsip。無講看有鐳無鐳个，啊，啥就毋suka就毋suka咧，salah就salah个，係無樣啊？ 哦，係哇，無講看有鐳無鐳个。 係。 無講蹦大腳个，salah就salah个。 係，你咪恁態度个salah就salah个，無講，看你到了有，你像佢對我Facebook啊，可能到處，emang佢有佢身高分你一半咩？ 係，著。你無切，佢分你切咩？ 毋係這了，𠊎想看看恁多像啊，鬼，仰會掉腦看到。較翹翹个來掉啊，較幼个，啵啵啵，來個細，淨係細。 𠊎無啊，𠊎照斬啊，毋對，𠊎就斬出。 這話，自家這班這樣話，自家無講看你有無个一樣啊，你salah就salah，你咪啵毋啵，你敢定配水咪敢咪𠊎面前啊，啵。 你問咯，你有無鐳又講有，無又無鐳又講啊，這个嘛。 南方教會所80零儕人愛來尋𠊎來打𠊎啊，tapi無隻來得喂。 80零隻。 同下啦，捌咧。 咁無啊，就講係打人啊。 人呢，人呢，佢打人呢，佢無講人知，佢用暗招。 佢惹自家，佢會打自家喎。你莫毋來哪，喊佢來哪。 該搞電腦搞到相打，應該先坐搞嘴个樣子啊。 你打到輪啊，係無？打呀，你鬧呀。完全小利人啊，無意思啊！搞電腦搞到相打，你真寂寞啊！ 該反面，佢反面哦，搞人贏啊！佢搞人贏啊，佢反面啊，佢咪就相打了。 人家啊，該自家不要講佢tersangkut嘛，你還知該面無啊？ 該電子个不嘴先哦。該佢啊，佢去尋工人了，佢直直尋人，順利都分佢嚇你，佢腦筋哦，佢可能該看你來吧，佢咪分人看到樣个呐，你啊，佢啥个啊？意思天甲啦，隻隻天甲樣啊，隻隻天甲樣啊，把佢你來變樣啦，啊，佢都沒有看啊。 啊，你甲啥人啊？ 你這了。 佢忙咩到真个人咧，也打到佢尿痛个啊。 恁做麼个還，哎，索尼還佢就還同意啦，你就愛拍樣，拍成人來。索尼還佢就講同意啦，今日佢還有容易啦，講到啦，毋會天然到啦，電腦好了啦，電腦佢這無了啦，還拍在，還拍在。 𠊎看到這啦，打啦，打出嚟就應該，應當講个啦。 你想誰想？ 啦，打啦，打食酒个人啊，這個死法啊，這。一步步， 電子啊。 那個狗樣啊，無騙你。 哎，話電子啊，電子啊。 食烈酒碰酒車。 毋係，講實話，𠊎食酒人哦。 𠊎呢食烈酒碰酒車一步步。 啦，打啦，打，莫講什麼呀，又啊，去鋪啊，你都恁多啊。 一步步，你食酒樣，電子機都去做，恁多。該強啊，該強骨吞个樣啊。 Sebenarnya食酒个人kan，kalau食酒最緊要做惡人了。 你看𠊎食烈酒，就做惡無？𠊎本身。 該都，kalau真正食酒个人，該真正食酒人，佢食酒都幾多歲目了啊，又紅了啊，紅都還難了啊。 𠊎食烈酒，紅了還也無做到顏色啊，看攏來行啊。哦？ 還打人哦？ 還打人，還跟人家死。 單殺都會死咯，還打人。該心肝亂死了吼，該心肝定著該酒放把落去啊，該心肝。 無，你食你酒，你食你酒，搞到醉你毋曉麼个，你烘到還爛了啊！ 哎，佢買，你知佢alkohol咧，佢買jantung啊，jantung，放把个放把jantung啊。 啊，自家愛烘到，自家愛烘到還爛了啊！ 𠊎食你酒，這每時搭搭，這目毋開，佢目珠實。 Naik boleh, mau hakim kah, 你問樣呀？問Sony Hong啊，玲姐。 你問hakim包做麼个？你係hakim包个來吧？ 啊，你問𠊎，你問𠊎，你問他个。 你實實講搞笑，佢無敬重你啊！像樣係你包个，無時間。 你問𠊎，你問，該係問𠊎來無？ 他跟个Sony Hong來，你問hakim包好上嗎？你有被搞到？佢無敬重你半滴啊，係無？ 哦，佢無敬重𠊎，哦，你問hakim包。 哦，佢無敬重你嘛，怎樣？佢無敬重你半滴啊？ 你 佢恁急你無啊？ 你想hakim包个，你擺下了，係hakim包了， 係啊。Masa Sony Hong，你問hakim包好上嗎？仰般來aturan？啊，不就用你个aturan啊？你等於 𠊎又講毋敢對人講，係講落去無perintah。 𠊎雖然有分hakim包做無無啦，hakim包還無berhak有對呀，hakim包一對人，hakim包對的。 Masa你等於去Sony Hong个屋，你問hakim包好落嗎？係無？ Dapat apa ini? 你問个屋主啊，著啦。 他不讓𠊎交到啊，殺殺人家就傷个，𠊎無分人傷个，你愛交好了啊。 𠊎不在你，你分妹仔罵，分蘇下罵就係喲。 無誒。 還無啊，不呀。 無誒，佢無罵𠊎。 你是罵罵一聲啊，沒罵你。 佢應該可能罵𠊎，無愛想啊。 係話佢罵你話。 𠊎講，cantik doang, cuma longgar，𠊎講，𠊎都無講佢啊，cantik doang, cuma longgar，𠊎講佢merasakan，你係不給罵我。 啊，佢罵你罵到𠊎又看𠊎，不，TikTok𠊎看佢是罵你話。 你行𠊎送人个吧？啊，cantik doang, cuma longgar, tapi無講名啊，佢都袂講我你無？你kenapa你merasakan？ Berarti佢試到咯。 佢試到，karena你去佢屋啊，係無？ 𠊎去佢屋，cantik doang, cuma longgar, kenapa kamu merasa? Kamu cuek aja udah. 像你兜像你隻玲姐樣形啊，佢問hakim包好上無？Karena佢來若屋，佢問hakim包好落無？你都識。 你來，妹妹，你來，你來。 𠊎講cantik doang, cuma longgar，𠊎講啊，佢merasa个話，哦，有種嘛。 Kalau佢罵berarti係咯。 係吧，longgar吧，佢罵吧。 哎，講你毋longgar，你罵麼个哦？ 𠊎跟 哎，做到時，做到時無樣講个話，做到你喊佢用，但是jahit你講別tidak longgar話，喊佢用最精煉个話。Besok dijahit你講，係你做去个用，dijahit別tidak longgar樣話，是無講樣話，跟知道了，知道longgar了，你改好了，喊佢練好了呀。 講若嘴忒細刀，講啊，佢講若嘴忒細刀，哎，麼个講是釣魚个講啊。 真正辦啊？ 會死啊！你講是釣魚，你咪講啊，嘴細个講啊，毋叫無定个講，你都無釣魚个講啊。 哦，佢無block你啊，佢無block你啊，佢無block你啊，快點啊！ 快點咯！ 哦，請佢來，請佢來。你請佢來。 真係真係好笑啊！這個無講名，無講聲，佢merasa咯。 咩？你請佢來。 無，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 無請佢來。 毋會，打發，該講好了，大家分該佛掉，走家袂必解釋哦。 無，該毋係，該自家毋係講愛當自家做。 毋係，𠊎意思講為家，佢分該佛掉走啊，恁樣个啊。 佢來啊。 佢都得定，佢來佢得定啊，有啊。 啊。 還會笑無用。 佢自己還罵罵个話。哎呀，cantik doang, cuma longgar，𠊎講，哇，佢都發火啊。 做過啊，所以你會罵姐姐吧？ 𠊎表示𠊎看个電視都介紹啊，用啊，cantik doang, cuma longgar，𠊎就聽你講啊。 你又到小小小佢都拿，你个渣渣啊。 𠊎試你貼藥蛇咯，看佢會發火，無係發火。 你試試到了你鋪。 係話，𠊎試一貼藥聲啊，樣啊，看佢爆無啊，樣个炸彈啊。 罵到面都還不會，个面都還不會，徛到。 Berarti你貼藥咧係恁樣个藥啊。會merasakan啊。𠊎講話咧，你愛試人來話會頓到人無啊？Tapi係講𠊎个，𠊎毋會longgar，𠊎無試到，𠊎無jawab。 Karena𠊎 longgar。𠊎下先無，下佢包𠊎下先無，無事無，無事無。 哎，有事了，有事了。 你啊，𠊎真毋會細，你講𠊎真細，𠊎 tidak terasa，你講𠊎真細，無細了。 唔係，你講𠊎細，𠊎判，𠊎講啊，判死分你講啊。師傅，佢心照你都話給你師傅你啫啦，你玲姐。 望呀。𠊎咧買上，𠊎咧望多人上，真真。無上人，無上人，你，sebenarnya無上人。 你大家講咩了？你有買？ 無亂上人啊，無亂上人啊。 嘿，你講咩了？你講買？你是買你立起老娘話，老準同樣，你講話。恁該啊，你準同啊？聽个聲都還會歡喜死了啊！莫講，莫講係你去，在對面講話。 等下粒了，等下粒，等下粒，請个人，等下粒了，呀。啊，莫講那都愛上人了。 進來會打發佢。𠊎 masih，𠊎 masih block bisa live啊，𠊎 masih block bisa di live, bisa live啊。哦，佢定block吂曉live。明醫生做事多點鐘？ 𠊎頭先做事，應該1點過2啊4。 咩轉啊？ 誒，話1點過2啊4吧。 無，哦，你落暗？ 𠊎落暗間應該4點半、5點恁樣。 差不多你來回睡目，好好過呢，也蠻好。吵死人呢，走路毋中啊，這邊吵來哦。 恁像𠊎日日都講話都還袂煞啊。 咩？你用咩？你用咩？你打，買用講話，用咩？透氣啊？你買，你全部會透氣，用咩？用咩？啊，用好好過呢，吵死人啊！ 哦，會恁樣哦。 人講話無聽無會真啊，吵死啊！ 恁好都無變啊，你咪你好。 哎，人好這會樣啊。人好這會樣啊。 你樣講啊，下個啵？ 哦，咁樣樣，然後你喊來分發啵？嗯，還有個什麼？ 哦。